คนที่เป็นหนี้เป็นสินอยู่นั่นน่ะ คนที่หาอยู่หากินบ่เจริญ บ่ได้ดังหวัง บ่เป็นไปตามที่เจ้าของคาดคะเนเอาไว้นั่นน่ะ พากันฝึกทรงฌานแน่ ฝึกทรงฌานเจริญฌาน โดยอาศัยสติปัฏฐานสี่ คือการรู้ลมหายใจเข้าออก เพ่งอยู่กับลมหายใจเข้าออก เมื่อเพ่งอยู่กับลมหายใจเข้า ลมหายใจออก ลมหายใจเข้า อาการปีติมันก็เกิด วิตก คือการมีสติรู้ลมเข้ารู้ลมออก วิจารประคองความคิดเอาไว้ อย่าให้ไปคิดหม่องอื่น คิดหาแต่ลม ปีติเกิด นั่นแหละฌานที่หนึ่ง ส่ำนี้ก็ระงับดับทุกข์ได้หลายคักแล้วเด้นั่นน่ะ เมื่อปีติเกิดแล้วนั่นน่ะ เป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน เป็นผู้ทรงฌานเจริญฌาน เจริญสติปัฏฐานสี่ นั่น ไปหั่น ทีนี้ เมื่อเฮามีความสงบแล้วบุญมันเกิดนะ บุญก็คือความสงบ คือความเย็น ความดับความกระวนกระวายเร่าร้อน ดับอาสวะนั่นแหละ จักว่าล่ะ อารมณ์ที่ยังไปข้องเกี่ยว อาสวะนั่นนะ ข้องเกี่ยวอยู่กับรูปนั่น รูปร่างลักษณะท่าทางของบุคคล ของสัตว์ ของสิ่งของ อารมณ์ที่ยังไปข้องเกี่ยวกับนาม บัดนี้ อันน่ะ รูป แล้วก็นาม เวทนา พอใจบ่พอใจ เห็นบ่ นั่นแหละ ความคิดตั้งปรุงแต่งต่างๆ นานา มันก็ถูกระงับลง แม่นบ่ล่ะ สัญญาคือความ เรื่องเก่าๆ ก็บ่เอาเรื่องเก่าๆ มาคิด นั่นน่ะ รูป เวทนา สัญญา สังขาร ความคิดเรื่องเก่าๆ นะ วิญญาณ ความรู้สึก ถูกดับไป เป็นอุเบกขา เข้าใจว่าแท็กซี่ เนี่ย รูปกับนามเฮาเองเนี่ย แค่ปฐมฌานก็ได้แล้ว ผ่านตัวใด นิวงนิวรณ์ก็คือความกังวลนั่นแหละ นิวรณ์ก็เลย นิวรณ์ตัวแรกมันหยังซั่น กามฉันทะแม่นบ่ แน่ กามฉันทะมันก็เกี่ยวข้องกันกับรูป รส กลิ่น เสียง สัมผัส กับอารมณ์เนี่ย ตัวเดียวนั่นแหละ ถ้าเฮาบ่มีความเข้าไปข้องเกี่ยวกับตัวนี้แล้ว บ่มีความฉันทะนี่ ความยินดี ความพอใจ จักว่าล่ะ ถ้ามันผ่านตัวนี้แล้ว มันก็บ่ลังเล มันก็บ่สงสัยหยัง วิจิกิจฉาก็บ่เกิด ถีนมิทธะ ความเศร้า ความเหงาก็บ่เกิดตั๊ว แม่นบ่ ปฏิฆะ เมื่อมันบ่มีตัวอันคิดถึงผู้นั้นซังผู้นี้ ปฏิฆะมันสิเกิดได้จั่งใด ปฏิฆะคือความบ่พอใจ ความอาฆาตนั่นแหละ ในเพียงสั้น อิจฉาริษยาก็เกิดบ่ได้ นั่น อยู่ในหั่นแหละ เนี่ย แค่ปฐมฌานก็สวยงามแล้วนะ ก็เป็นบุญใหญ่แล้ว คนที่มีตัวนี้ รู้ลมเข้าออกกับจับจุดอุณาโลมได้ อุณาโลมเนี่ยก็คืออาการปีติ ที่เฮาใช้เทคนิคพิเศษนั่นแหละ บุญมันเกิด เมื่อบุญมันเกิดแล้ว มารทั้งหลายก็บ่อาจสามารถทำลายเฮาได้เด้ หรือคนที่เป็นหนี้เป็นสินอยู่นั่นน่ะ คนที่หาอยู่หากินบ่เจริญ บ่ได้ดังหวัง บ่เป็นไปตามที่เจ้าของคาดคะเนเอาไว้นั่นน่ะ พากันฝึกทรงฌานแน่ ฝึกทรงฌานเจริญฌาน โดยอาศัยสติปัฏฐานสี่ คือการรู้ลมหายใจเข้าออก เพ่งอยู่กับลมหายใจเข้าออก เมื่อเพ่งอยู่กับลมหายใจเข้า ลมหายใจออก ลมหายใจเข้า อาการปีติมันก็เกิด วิตก คือการมีสติรู้ลมเข้ารู้ลมออก วิจารประคองความคิดเอาไว้ อย่าให้ไปคิดหม่องอื่น คิดหาแต่ลม ปีติเกิด นั่นแหละฌานที่หนึ่ง ส่ำนี้ก็ระงับดับทุกข์ได้หลายคักแล้วเด้นั่นน่ะ